안녕하세요. K웨더 공기진흥센터에서 전해드리는 대기오염 예보입니다. 밤사이 내리던 비는 오늘 오전에 대부분 그치겠는데요. 비가 그치고 난 뒤 북서쪽에서 찬바람이 불어오면서 쌀쌀하겠습니다. 찬바람이 먼지를 밀어내며 전국의 공기질은 깨끗하겠지만 서해안과 전남 남해안, 제주도는 내일까지 바람이 매우 강하게 불겠습니다. 강풍으로 인한 피해 없도록 시설물 관리에 유의하시기 바랍니다. 오늘은 기압골의 영향에서 벗어나 중국 북부지방에서 다가오는 고기압의 영향을 받겠고요. 북서쪽에서 찬바람이 불어오며 전국의 대기순환이 원활하겠습니다. 따라서 오늘 오후 WHO 기준으로 전국의 미세먼지 농도 보통 단계, 환경부 기준으로는 좋음 단계를 보이며 공기가 깨끗하겠습니다. 주말 동안 서쪽 지방과 제주도를 중심으로 먼지 농도가 높게 나타나겠고요. 이후 화요일까지 전국의 미세먼지 농도 나쁨 단계를 보이며 공기가 탁할 전망입니다. 지금까지 대기오염 예보였습니다.